안녕하세요, 찬스입니다. 네, 오늘은 이 책, Mr. Ducker is off his rocker. 네, 이 책을 가지고 표현 알아보고 같이 공부해본 두 번째 시간입니다. 네, 본격적으로 시작하기에 앞서 그 공지사항 좀 알려드려야 되는데요. 다음 책을 지난 시간에 알려드렸는데, The Kidnapping, 여기 H. 미스터리 시리즈에서 한 권하고, Then Mrs. Comer is not normal. 네, 이 책을 할 계획입니다. 이 책은 그 My Weird School의 11번째이고, 요거는 이것도 11번째인가요? 그런 것 같아요. 네, 이책두 권을 할 건데, 제 예상과는 달리 등록해 주신 분이 미미해서 유료 클래스로 절반 수강료를 깎아서 시작하려고 그러다가 수강료 할인 이 아니라 무료로 계속 가겠다라는 생각을 했어요. 그래서 계속 무료로 할 거예요. 네, 그래서 지금부터는 무료니까 들어가서 신청해 주세요. 그리고 신청해 주신 분들은 또 다시 책을 보내드릴 거예요. 네, 이책두 권을 보내드릴 거니까 수강 신청 많이 해주시고요. 같이 공부해 보는 기회로 삼으시는 게 좋을 것 같습니다. 네, 많은 성원 부탁드립니다. 꼭이요. 네. 이책 시작하기 전에 아직 안 들어오셨으니까 책을 좀 읽고 있을게요. 네, 챕터 6부터 읽겠습니다. 챕터 6. Being nice to Andrea. It was you. Andrea yelled. He drew the picture of me in the my dictionary next to the word stupid. It was recess. She had dragged me to the big tunnel so nobody could hear what was she was saying. I did not. I lied. Did too. We went back and forth like that for a while. You'd better be nice to me, Andrea said. Or I'm going to tell everyone what AJ stands for. You don't even know what AJ stands for, I said. You're just trying to get me to tell. I know your tricks. Andrea said her mother is vice president of the PTA, parents who talk a lot, and she can find out anything about anybody. Then she whispered in my ear, AJ stands for. Then she said it. Oh no, she was right. She knew. I thought I was gonna die. Andrea was gonna tell everyone. They'd be making fun of me forever. I'd never hear the end of it. My life was over. I had no choice. There was only one thing I could do. I would have to be nice to Andrea. When recess was over, Miss Daisy asked us to pick up the partner and work on our social studies worksheet. Hey, AJ, Andrea said, loud enough for everyone to hear. Do you want to be my study buddy? Most of the time, I work with Ryan or Michael. I would rather die than be study buddies with Andrea. But I would also rather die than have everyone know what AJ stands for. Okay, I said. I was nice to Andrea all afternoon. It was the worst afternoon of my life. Finally, 3 o'clock came. Time to go home. Miss Day told us to clean up. Just before the bell rang, Andrea dropped her pencil box on the floor. Pencils rolled all over. AJ, Andrea said, be a dear and pick up my pencils. Any other day, I would laugh at her and tell her to pick up her own dumb pencils. But this wasn't any other day. This was the day I found out that Andrea knew what AJ stands for. I picked up her dumb pencils on the bus home.
I wanted to sit alone, but Ryan and Michael grabbed seats next to me. You sure were nice to Andrea today, Ryan said. I saw her talking to you near the big turtle, said Michael. Oh, Ryan said, AJ and Andrea are in love. When are you gonna get married? Said Michael, asked Michael. If those guys weren't my best friend, I would hate them. 조금만 읽어봤고요. 제 생각에는 좀 기다린 것보다 그냥 시작하시면, 시작하는 게 낫고, 그 다음에 뭐, 들어와서 그냥 보시는 게 나을 것 같아요. 그리고 또, 녹화본도 제공하고 있으니까, 학습제는 제가 아직 안 올렸는데, 수업 끝나자마자 학습 자료를 해서 올리도록 할게요. 네. 그러니까 그 보고 네, 같이 공부하셔도 될것 같습니다. 네, 첫 번째 표현은 그 get 목적어 대 to 부정사 나온 건데 have 목적어 원형이라고 하시죠. 뭐뭐하게 시키다 라는 뜻으로 사역 동사라 그런데 get도 그런 뜻이 있어요. 뭐뭐하도록 시키다라는 뜻이 있네. 단지 get 목적어 다음에 to 부정사가 온다는 차이였어요. 그래서 get 목적어 to 부정사는 뭐뭐하도록 시키다. 그래서 55페이지에 밑에 9번째 줄에 나오는 편이에요. 유 아, 저스트 그냥 네, 아, 죄송해요. 제가 스펠링 잘못했네요. You're just trying to get me to tell. I know your tricks. 네, 이렇게 된 건데 스펠링을 잘못했네요. 네. You are just요. 네. 왜 호스트로 바뀌었을까요? 네, 이거. 네, 바꿀게요. 죄송해요. 말이 왜 이상하네. 왜 호스트가 들어가나 했네. 네, 이거 just요. 네, 시작하면서부터 오류가 있어서 큰일이에요. 네, 이거 못 보고 You're just trying to get me to tell. I know your tricks. 네, 그래서 get me to tell. 나한테 말하도록 시키려고 노력하는 거 아니야? 이런 거죠. 너는 그냥 나한테 말하려고 노력하고 있는 거잖아. I know your tricks. 너의 속임수, 장난을 알아. 이런 얘기죠. 그래서 그 tricks, 속임수 또는 장난 이렇게 해석해야죠. 그다음에 그 never hear the end of it이 나오는데 네. 그 끝을 못 듣는 뭐뭐 어떤 얘기가 끝나면 딱 끝나고 얘기가 끝날 텐데 끝을 못 듣는다는 얘기는 끝없이 반복해서 어떤 얘기를 반복해서 한다는 얘기예요. 끝없이 반복한다라는 뜻이 돼요. 56페이지 위에 두 번째 줄을 보면 I never hear the end of it. 네. 그걸 끝없이 반복해서 들을 거야. 그러니까 자기 실제 이름이 그 진짜 알려지면 애들한테 계속해서 놀림받을 거라는 그런 얘기에서 나온 거죠? 맞나요? 네. 심지어 My life was over 하고 나오죠. 네. 그래서 자기의 그 약자가 알려지는 것을 무지하게 두려워하고 있죠. 완전히 앤드리아한테 그 약점을 잡혔어요. 네. 3번에 Would rather than 나오면 뭐뭐하라기보다는 차라리 뭐뭐하겠다. 라는 뜻이에요. 56페이지에 밑에 두 번째 줄에 나오는데 I would rather die than be study buddies with Andrea. But I would also rather die than have everyone know what AJ stands for. 네. I would rather die. 네, 차라리 죽는 게 낫다는 거죠. 네. than be study buddies with Andrea. Andrea하고 study buddy를 하는 것보다 죽는 게 나아. 하지만 I would also rather die. 또한 죽는 게 나아. Then have everyone know what AJ stands for. AJ가 무슨 의미인지, 어떤 약자인지 모두들 알게 되는 것보다 죽는 게 나아라는 거죠. 그래서 진짜 둘다 죽는 거면 그렇죠? 어떻게 같이 놓고 비교하는지 모르겠어요. 그렇죠? 네. 그래서 스터디 모의를 하겠다는 얘기죠. 네. 아, 넘어가네. 네.
그 BR, DR, DR는 친애하는 이런 뜻으로 쓸때뭐그 현지 앞에만 쓰죠. 뭐 Dear John, 뭐 Dear Andrea 이렇게 쓰면 친애하는 John에게 뭐 이렇게 해서 편지 많이 쓰는 문장인데, Dear이 이제 그 좋아하는 사람? 네, 그것도 Dear라고 해요. 네, 귀여워하는 사람? 네, 그것도 Dear라고 그러고, Be a Dear는 착하지 이렇게 달랠 때 쓰는 거예요. 네. 57페이지 밑에 첫 번째 줄에 AJ, Andrea said, Be a dear and pick up my pencils. AJ, Andrea가 말했어요. Be a dear. 착하지? Pick up my pencil. 네, 그 연필 좀 줘. 이렇게 된 거죠. 네. 완전히 약점 잡혔죠. 그 Andrea한테 약점을 잡혀서 AJ가 쩔쩔 매지 못하고 있어요. 쩔쩔 매고 있는 거죠. 네. 예전에 그 누구한테 아, 77 맞게. 77지 못한 게안 좋은 거라고. 77 맞은 건 좋은 거라고. 네. 예, 그 옛날 표현도 좀 생각이 가물가물하죠. 그다음에 이제 긴 문장인데 58페이지 위에서 두 번째에 나온 문장을 좀 설명하고 넘어가기 좋을 것 같아서 네, 선택해 봤어요. Any other day. 다른 날 같으면 이런 얘기죠. 다른 날 같으면 I would laugh at her. 나는 그녀 말을 웃어 넘길 거예요. And tell her. 그리고 말할 거야. To pick up her own dumb pencil. 그녀의 바보 같은 연필들을 네가 주워. 이렇게 얘기할 거라는 거죠. But this wasn't any other day. 하지만 이건 다른 날이 아니야. This was the day. 그것은 날이었어요. 무슨 날이에요? I found out. 네, 발견한 날이죠. Then Andrea knew what AJ stand for. AJ가 어떤 의미인지 안드레아 안드레아가 안다는 걸 발견한 날이에요. 그래서 밤에 그 앤드레아한테 그 믿지 못할 거죠. 네, 완전히 그 약점 잡힌 날이다. 네, 그런 뜻이고요. 중요한 거는 This was the day I found. 그래서 이 I found out이 앞에 the day를 수식하고 그래서 내가 알아낸 날이고요. 뭘 알아냈냐면 알아낸 내용이 그 뒤에 Andrea knew what AJ stand for. AJ가 뭘 무슨 의미인지 Andrea가 알았다는 것을 발견한 날이라는 얘기죠. 네. 문장 구조가 좀 복잡해 그죠? 예. 6번에 get lost가 나오는데 get lost 꺼져 이런 말로도 쓰이고요. 그 he got lost in the woods. 그러면 그는 숲속에서 길을 잃었다라는 뜻이에요. 우리나라는 숲에 들어서 길을 잃는 일이 그렇게 많지는 않죠. 네, 되게 그 길을 잃으면 어른들 말씀에 그냥 무린데 찾아 물 찾아 쭉 내려오면 그럼 민가가 꼭 나온다. 네, 이렇게 되죠. 우리나라는 되게 그렇죠. 네, 그 미국이나 독일만 해도 뭐안 그러는 데가 많은 것 같아요. 네, 64페이지 밑에 일곱 번째 줄인데 get lost 꺼져. I usually would say something obnoxious. Obnoxious는 그 불쾌한 거죠. 아주 불쾌한 거. Like the invisible man is sitting here, so get lost. 네. I usually would say. 네. 나는 되게 말할 거예요. 뭐라고? Something obnoxious. 뭐요? 그 아주 불쾌한 어떤 것을 말할 거예요. Like 뭐냐면, invisible man is sitting here. 그 투명 인간이 여기 앉아 있어. So get lost. 절 꺼져. 이렇게 얘기한다는 거죠. get lost 부분이 좀 무리한 거죠. 네. Invisible man is sitting here는 너무 애들 같은 만장일까? 그쵸? 네, something tells me. 어떤 것이 나한테 말해줬어가 아니라 뭐뭐 아닐까라고 생각된다라는 뜻이에요. 이것도 그말 습관 중에 하나죠. 네. 이런 게 아니야? 이렇게 얘기할 때 something tells me 이렇게 한다는 얘기죠. 65페이지에 위에서 일곱 번째 줄이에요. Something tells me that if you sprinkle bugs on your food, said Andrea, you don't care which meal it is. 네. Something tells me. 네. 어떤 것이 나한테 말해줘가냐? 뭐뭐라고 생각된다는 거죠. 만약에 네가 sprinkle bugs on your food. 네 음식 위에 그 벌레들을 뿌려서 먹는다면, said Andrea, you don't care which meal it is. 네. 어떤 식사인지는 no, don't care. 그 신경 쓰지 않을 것 같아. 이런 거죠.
그러니까 그 벌레 뿌려 먹는 거는 그냥 싫으니까. 이게 점심이건 저녁이건 네, 상관이 없다는 얘기죠, 그죠? 네. 그 something tells me 몸 아닐까라고 생각된다. 그런 게 아닐까라고 생각해라고 얘기하고 있는 거고요. 여덟 번째 have got to be는 have got이 뭐뭐 뭐뭐를 가지다라는 뜻이죠. 네, have got이 영어 그 미국식 영어 중에 제일 이상한 부분 중에 하나인데 have got이 have와 같은 뜻이에요. 근데 왜두 단어로 얘기하죠? have got 하고 have하고 같은 뜻인데 왜두 단어로 얘기죠? 그냥 have라고 얘기하면 되지. 근데 이게 제일 이상한 부분이죠. 그런데 어쨌든 have got을 많이 쓰고요. 특히 구어체 표현에서 많이 쓰이고 그 다음에 have to 대신에 have got to로 쓰게 돼요. 근데 원래 have to는 뭐뭐 해야만 한다거든요. 근데 여기다 또 비동사 쓰면 have got to be는 뭐뭐이면 틀림없다라는 뜻이 돼요. 그래서 영어를 공부하다 보면 진짜 말이 안 되는 게 많이 나죠. 그게 논리적인 언어라고 그러는데 그래도 이상한 부분들이 있죠. 예를 들어서 뭐 사운드에다 어 사운드라고 붙인다는 거. 소리를 센다는 얘기죠. 사운드 하나, 사운드 두 개, 사운드 세 개. 네, 이럴 리가 없네. 66페이지 밑에 여섯 번째 줄이에요. He's got to be a mad scientist. 그는 mad scientist, 미친 과학자임에 틀림없다. 그 mad scientist는 주로 애들 공상과학 만화에 많이 나오죠. 그 옛날에도 그 무슨 007 시리즈에 이런 데도 mad scientist 많이 나왔는데. 네, 그렇죠. 미친 과학자가 세계 정복하려고 로봇을 만들고 뭐 바이러스를 퍼뜨리고 네. 네, 스파이언이란 말인데 스파이가 동사예요, 그죠? 네. 스파이언 염탐하다는 뜻이에요. 67페이지에 밑에서 첫 번째 줄에 나와요. Mr. Ducker lives down the street from me, Ryan said. We can spy on him. 네. Mr. Ducker 그 다커 그 선생님 과학 선생님 lives down the street from me. 네. 우리 집 아래쪽 그 뭐야 거리에 살아라는 거죠. 네, 라인이 말했어요. We can spy on him. 우리는 그를 몰래 염탐할 수 있어. 예, 그런 뜻이고요. Spy on 염탐하다. 네, thwart인데요. thwart 되게 이상한 단어. 네, 이게 그 만화에 많이 쓴대요. thwart 좌절시키다 방해하다. 68페이지에 위에서 두 번째 줄이에요. Then we can thwart his evil plan. I said. 그러면 우리는 can thwart 그의 evil plan, 악한 계획을 좌절시킬 수 있어. 그게 뭔지도 모른다, 아직. I always wanted to say thwart. It's a cool word. 네, 이 뒤에 요거 다음 문장이 만화에 나온단 말이 나오죠. 네, 만화 진짜 많이 쓴단 말이에요. 네, it always, I always wanted to say 네, thwart. thwart라고 항상 얘기하고 싶었어. 얘기할 일이 없죠. 좌절시키다. 네, 쓸 일이 없죠, 평소에. 네, 그러니까 꼭 쓰고 싶었는데, 이번에 쓰게 된다, 이런 얘기죠. It's a cool word. 재밌는? 아니야. 멋진 단어예요. 네, get sick of는 실증나다는 뜻으로 아시는 분도 많이 있을 텐데, 네, 그냥 보시면, 뭐, 아픈가? 이렇게 생각하실 수도 있을 것 같아서, 그래서 한번, 네, 선택해 봤고요. 71페이지에 위에 다섯 번째 줄이에요. It was like he was getting sick of hearing our why questions. It was like 그것은 같았어요. 뭐뭐 같았어요라는 거예요. Like 좋아하다 아니고요. 비동사 다음에 like 오면 되게 like가 전치사예요. 그래서 뭐한 거 같았냐면 he was getting sick of hearing our why questions. 우리의 왜라는 질문을 듣는 것에 실증난 것 같았어요라는 거죠. 네. 그래서 그 나중에 뛰쳐나가죠. 네, 어른 같지 않은 행동을 하는 네, 그런 과학 선생님이에요. 네. Pay off는 그 성과가 있다. 이게 뭐 돈을 주다는 뜻도 되고 뇌물을 주다는 뜻도 돼요. 그 성과가 있다는 얘기예요. 결국 값어치를 한다는 얘기죠. 74페이지에 위에서 두 번째 줄이에요. All those football practice paid off. 네, 모든 그 풋볼 그 미식축구 연습이 paid off. 성과가 있었어. 이런 얘기죠. 그 다크 선생님 이렇게 예, 태클하죠. 태클에서 확 넘어뜨려버려요. 네, 혼자 선생님 다칠 줄 알고 선생님 그 욕이라고 보여준 건데 재밌죠?
13번째는 긴 문장이에요. 76페이지 밑에 세 번째 줄에 나오는 문장인데, I always hope to hear good secret, but all my parents ever talk about is whose turn it is to take out the garbage and stuff like that. 네. I always hope to hear. 나는 항상 듣기를 원했다. Hope to hear. 네, 이렇게 동사가 여러 개 나와 있습니다. 부정사를 포함해서 같이 묶어 생각하세요. Hope to hear. 듣기를 원했다. Good secret. 네, 좋은 비밀들을. 대단한 비밀이겠죠. 네. 대단한 비밀들을 듣기를 원했어요. But, 하지만, all my parents ever talk about, 말한 것. 우리 부모님들이 말하는 것 전부는 is whose turn it is. 네, 누구 차례인지. Whose turn? 네, it is to take out the garbage. 그 쓰레기를 내갈 누구의 차례인지. 내가는 게 누구의 차례인지. And stuff like that. 그런 것들이었다는 거죠. 부모님들도 하기 싫어 미루죠. 네, 저희도 저희도 슬슬 미루죠. 살살. 네, 너무 세게 하면 화내니까. 네. 그래서 여기 all my parents ever talk about까지가 주어고, is 동사고, whose turn 이게 나머지예요. 우리가 엄마, 우리 부모님들이 말하는 것 전부는 이런 얘기죠. 그렇죠? Run for your life는 그 접목된 힘까지 다해서 도망가라는 뜻이야. 너의 그 생명을 위해서 뛰어라는 얘기인데 결국 도망가라는 얘기죠. 81페이지 위에서 두 번째 줄에 He's crazy, Andrea shouted. Run for your life. 네, 그 미쳤어. Andrea가 소리 질렀어요. 네, 죽을 힘을 다해 뛰어. 죽을 힘을 다해. 있군요. 젖먹던 힘을 다해 도망가. 네, 마찬가지고. 네, 크레이지 씨가 소문자야 되는데 왜 이렇게 썼을까? 네, 그랬고요. Run for your life. 네, 한번 써보세요. 도망가라 그럴 때 재밌는 표현이죠. Run for your life. Stand out. 네, 두드러지다. 네, 눈에 띄다라는 얘기죠. 84페이지 위에서 다섯 번째 줄이에요. But the thing that stood out was his car. 중요한 거는 여기 was가 저기 동사란 거죠. 그래서 the thing that stood out까지가 주어요. The thing that stood out, 두드러진 그것은 was his car. 그의 차였어요라는 뜻이죠. 네. 그래서 앞에 거 주어 어디까지인지 잘 보셔야 된다. 네. 동사 나오고 또 동사가 나오면 그 앞에서 한번 끊어졌다라는 걸꼭 생각하셔야 돼요. 87페이지 첫 번째는 좀 재미있어서. 네. 그래서 꼽았어요. 네. They could have potato powered toys, I suggested. Potatoes are not included. Not included요. 네. 또 뭐라고 썼나요? 오타가 장렬하네요. 네. They could have potato powered toys. 네. 그들은, 뭐라고 썼어요? 애들은 얘기했는데, 애들은, 감자로 돌아가는 장난감을 가질 수도 있어요. 라는 얘기죠. Potato powered. 되게 battery powered거나, 아니, solar powered. 태양열로 동작하는, 뭐 이런 뜻이죠. 네, 내가 제안했어요. Potatoes not included. 감자는 포함되어 있잖아요. 애들 장난감 사면 예전에는 되게 밑에 베트남 포함 안돼 있어요. 이렇게 써 있었죠. 네. 근데 요즘은 우리나라 장난감에서 전혀 그러지 않는 것 같아요. 왜냐면 제가 한번 그 배터리 없는 장난감을 사보고, 되게 실망했어요. 애들이 막 신나서 좋아서 그랬는데, 집에 배터리가 없는 거죠. 그래서 그 배터리를 집에 꼭 이렇게 코스코 가가지고, 이렇게 큰 거, 되게 많이 들어있는 거, 하나씩 사서 놓고 그러는데, 그 이후로 또 언제부턴가는 항상 배터리가 포함됐더라고요. 네, 사실 그게 큰 실망이에요, 그죠? 그 선물 딱 받았는데 딱 가서 놀아보려고 기대차 있는데 배터리가 없어서 못 갔지. 이거 사실 그 장난감을 안살 이유가 되는 거였죠. 네, 제조하시는 분들도 그걸 아시는 것 같아요. 네, Potatoes not included. 감자는 포함 안 됐어요. 네, take it, 받아들이다. 이것도 알아두시면 좋아요. 94페이지에 첫 번째 줄인데, I can't take it anymore. 네,
더 이상 받아들일 수 없잖아. 애들이 너무 질문하니까. 특히 AJ가 끊임없이 질문하죠. 그 질문 내용들 자세히 보시면 되게 재밌는데. 너무 많아서 제가 안 했어요. I can't take it anymore. 더 이상 받아들일 수가 없어. 그리고 그 다크 선생님이 뛰어나갔죠. 네, 그리고 안 돌아왔어. 선생님 너무 애들 같죠, 그죠? 그 go well with는 네, 잘 어울리다라는 뜻이에요. 95페이지의 P2 밑에 두 번째 줄이에요. I love meatloaf, said Andrea. It goes so well with mashed potatoes. 네. 아, 미트로프를 좋아해. 그게 고기 덩어리인데, 그죠? 애들 다 좋아할 것 같은데. 앤드리아가 얘기했어요. It goes so well. 그건 잘 어울려요. With mashed potatoes. 그, 으깬 감자하고 잘 어울려. 이렇게 얘기한 거죠. Go well with. 잘 어울리다. 그, 음식뿐만 아니라 옷에도 가끔 쓸수 있는 그런 표현이에요. Go well with. 한번 써보세요. 네. 그 미트로프를 AJ가 되게 싫어하는 걸 나오네. 않을 것 같은데, 그죠? 네. 그 전날 먹던 거라도 샌드위치에 넣어서 먹으면 괜찮을 것 같은데, 왜 그런지 모르겠어요. 이 상이 트리키해요, 그죠? 네, 드라이브 사람 나면 크레이지 나면 사람 미치게 만드는 97페이지 두 번째 줄에 나오는데, AJ drove him crazy. AJ는 그를 미치게 만들었어. said Andrea, the big tattletale. Tattletale은 그, 뭐죠? 고자질쟁이라는 얘기죠. 고자질쟁이. 저큰 고자질쟁이. 이렇게 얘기한 거예요. 네. 그래서 동격이죠. 앤드류와 더 빅 테르테일. 되게 그 이름 뒤에 어떤 추가적인 그 저걸 붙이는 거죠. 그래서 네이 더 그레이트. 위대한 네이트 이런 것처럼 앤드류와 더빅 테르테일. 그러면 고자질쟁이, 큰 고자질쟁이 앤드류야. 이렇게 얘기한 거예요. 네. 그 뒤에 붙인 거예요. 주로. 뭐. Alexander the Great. 그러면 Alexander 대왕 그런 거죠. He asked Mr. Dacre so many why questions that he went running out of the room. He asked Dacre. 네, 그는 물어봤어요. Mr. Dacre한테, Dacre 선생님한테 너무 많은 질문을. 그래서 he went running out of the room. 그는 방 밖으로 뛰어나갔어요. 그래서 so then 용법이야. So 목적어 then 나오는. 네, 너무 뭐뭐해서 뭐뭐했다라는 뜻이에요. 드라이브 사람 크레이지. You drive me crazy. 이렇게 쓰면 아, 넌날 미치게 만들어. 그렇죠. 그런 사람 있죠. 그럼 애들이 그죠. 네, 가끔 애들이 진짜 끝간데 없이 네, 그런 경우도 있어요. 네, comprehension questions. 네. 1번 첫 번째 거. Why did AJ agree to be study buddies with Andrea? 왜 AJ가 study buddy가 되기를 원했냐? 이런 거죠. 네. 그러면 because 이렇게 나옵니다. Because Andrea가 뭘 알죠? 네. 그걸 한번 써보세요. 네, number two. What did Mr. Ducker do in the frozen with the frozen banana? 그 Mr. Ducker가 얼린 바나나 가지고 뭘 했냐? 이게 네. 네, 못을 놓고 이렇게 했죠. 네. 그걸 찾아보세요. 그러면 he did 아니면 he 뭘 했어요? 과거를 쓰셔야죠. 네. Number three. Why did AJ allow Andrea and Emily to sit at his table? 왜 AJ는 앤드리아와 에밀리한테 가버리고 안 하고 거기 앉으라고 그랬죠? 네. 왜 그랬을까요? 네, 그것도 써보세요. 왜냐하면 be nice 해야 되죠. 앤드리아한테. 네. 그래서 그런 것 같아요. 네, 이것도 띵크인데. 아, 참. 오늘 진짜. 오늘 그 오타의 연속이고요. 진짜. 네. 띵크죠? 네. What did the kids think Mr. Ducker would be? 네. 아이들은 Mr. Ducker가, 닥터 선생님이 뭐일 거라고 네, 상상했어요. 네. Mad scientist. 네, 그거죠. 문장을 한번 생각해 보세요. 그럼 미스터 다커 우드 비 아니면 히 우드 비뭐 이렇게 쓰시면 되죠. Number 5. What did the kid decide to do on Saturday?
네. 아이들이 뭘 하기로 했냐? On Saturday. 토요일에. 그러면 they decide to 뭐 하기로 했어요. 이렇게 쓰시면 되죠. 네. 그렇게 한번 써보시고요. Number six. What did Mr. Ducker make with milk cartons and square meters? 네, 밀크 카톤은 그 저기 뭐죠? 우유팩. 우유팱과 스퀘어 미러, 네모난 그 정사각형의 미러스, 작은 거울 가지고 뭘 하려고 그랬냐는 거죠. 네, 이거 보는 거 맞네 이거. 네, 잔망경. 네, 뭐라 그랬죠? 한번 찾아보세요. Number 7. What did Miss Leisure do with the rope and a ladder? 네, Miss Leisure가 로프와 레더를 가지고 뭘 했어요? 볼링공을 천장에다가 네, 그거 책에서 한번 찾아보시고 그대로 말을 한번 해보세요. 네. Number 8. What did AJ do when Mr. Ducker dropped the bowling ball? 네, 볼링 볼을 Mr. Ducker가 이렇게 놨을 때 AJ가 어떻게 했냐는 거죠? 네. 아까 잠깐 말이 나왔어요, 그렇죠? 네, 태클한 거죠, 태클. 네, 그것도 찾아서 한번 써보세요. Number 9. What did the kids find out at Mr. Ducker's garage? 가라지는 그 차고고요. Mr. Ducker의 차고에서 아이들이 뭘 찾았냐는 거죠. 그 뭐죠? 그 포테이토 감자가 장착된 자동차. 네. 그거 한번 써보시고요. What did Mr. Ducker run out of? Why? 죄송해요. Why did Mr. Ducker run out of the science room? 왜 Mr. Ducker는 그 과학실 밖으로 뛰어나갔을까요? 네, 그 AJ 때문이죠. 네, AJ가 너무 많이 질문해서. 네, 그거 한번 영어 써보세요. 문장으로. 11. Why did AJ put mashed potatoes on Andrea's head? 왜 AJ는 앤드레의 머리에 mashed potato 그 음식이죠? 네, 점심을 먹은 거. 그렇게 했죠. 왜 그랬을까요? 네, 그것도 뒤에 찾아보시고요. 그래서 문장을 써보세요. What did Andrea do at last? 마지막에 결국 Andrea는 어떻게 했을까요? 뭘 했을까요? 네, 그거 재밌죠. 다음에 이제 그 지난 시간에 이어서 지난 시간까지 비동사로 질문 만들기와 조동사 비동 저기 질문 만들기를 했고 이번 제가 일반 동사로 질문 만들기를 할 거예요. 일반 동사는 되게 쉬워요. 왜냐하면 비동사가 아니고 조동사가 아니면 다 일반 동사예요. 그래서 문장 안에 비동사, 조동사, 일반 동사가 다 나온 경우가 있어요. 근데 항상 생각하셔야 되는 건 뭐냐면 순서가 조동사, 비동사, 일반 동사 순이에요. 대개. 그래서 뭐 have PP 나오고 뭐 have been ing 나온다든지 뭐 이런 경우 have가 조동사고 been 비동사, 그 다음에 ing가 붙는 게 일반 동사죠. 그럼 뭘 따라가요? 제일 앞에 있는 걸 따라가요. 일반 동사로 질문 만들기는 사실 많이 나오기도 하고, 이게 제일 어려운 이유가 뭐냐면, 여태까지는 그냥 주어와 동사 순서를 그냥 바꿨죠. 있는 걸 바꿨어요. 근데 일반 동사는 있는 걸 바꾸는 게 아니에요. 새로운 걸 넣어야 돼요. 그게 뭐예요? 앞으로 나가온 건 do나 does나 did라고 해요. do, does, did 중에 하나가 앞으로 나가야 돼요. 여태까지가 다른 게 이거예요. 여태까지 비동사와 주어와 비동사 나온 경우에 질문 만들 때 비동사와 주어를 바꿨어요. 그죠? 위치를. 그리고 조동사인 경우도 조동사 주어를 바꿨어요. 근데 얘 do, does, did은 없는 거예요. 근데. 문장이 없는데 그 새로 집어넣는 거예요. 왜냐하면 일반 동사가 주어 앞에 나가지 못해요. 일반 동사는 일반이다. 조동사는 조폭이 이렇게. 예전에 애들한테 그렇게 얘기했어. 일반 동사는 그냥 일반이고 조동사는 조폭이야. 뭐가 힘세? 조폭이. 그럼 조폭이 앞으로 나가겠죠? 이렇게 생각하면. 그래서 이런 문장이 있다고 생각해보세요. You cook something for lunch. 네가 뭔가 점심을 위해서 만들었지? 요리했지? 그게 뭔지 몰라요. 그러면 질문 어떻게 해요? Something을 무언가를 네가 요리했어. 그 something을 what으로 바뀐대요. 그래서 어떻게 되냐면, what you cook, 아니, you cook what for lunch?
네, 너는 요리했지? 무엇을? 점심시간 위에. 이렇게 얘기하시면 되죠. 이것만 해도 되는데. You cook what for lunch? 이렇게 얘기하셔도 되는데, 문법은 틀린 거죠. 그래서, 좀 바꿔보세요. 이제 어떻게 하냐면, what이 제일 앞으로 나가야 된다는 건지 아시죠? 네. 이제 동사가 달라진 건 뭐냐면, 비동사, 조동사가 없어요. 그럼 어떻게 해? 쿡을 앞으로 내보낼 수 있냐? 안 돼요. 그래서 다른 걸 앞으로 내보내요. 왓 다음으로. 왓 다음으로 가야 되는데 뭘 가냐면 아까 말씀드린 두나 더즈나 디드요. 근데 여기는 현재죠. 현재고 유니까 뭘 써요? 두를 써요. 두 유가 되죠. 그래서 합치면 What do you cook for lunch? 이렇게 돼요. What do you cook for lunch? 따라해보세요. What do you cook for lunch? 점심시간에 뭐 했어? 그런 거죠. 네. 얻어먹는 입장에서 따지면 안 되겠네. 네. 그리고 이건 주어가 오는 경우예요. Someone rang the bell. 누군가 충전을 눌렀어요. 삐, 삐 눌렀어요. 누군가 눌렀네. 누가 눌렀을까? 이렇게 생각할 수 있죠. 그러면 someone을 누구니까? 이렇게 그냥 who로 바꿔요. 그러면 who rang the bell? 이건 바꿀 게 없어요, 여기서. 왜냐면, someone이 원래 앞에 있던 거고, 뒤에 있던 게 앞으로 가지 않았기 때문에 조동사를 안 바꿔요. 그리고 어차피 의문사는 제일 앞에 있죠? 그냥 바뀔 게 없어요. 너무 쉽죠? 이런 것만 있었으면 좋겠어요. 근데 이렇지만은 않기 때문에 중학교 시험 문제도 많이 나오고요. 이게 질문만 늦게 많이 나와요. Who rang the bell? 누가 종을 울렸지? 아, 초인종을 울렸지? 라는 거죠. 이거 알아두시고요. 근데 이제 뒤에 있는 게 목적어를 모르는 경우에 She made something. 그녀가 만들었어요. 무엇인가를 만들었어요. 중요한 거는 something. 무엇인지 모르는 거죠. 그럼 something을 어떻게 해요? What으로 바꿔요. 무엇인지 모르니까. 그래서 어떻게 만드냐면 She made what? 해도 돼요. She made what? 그냥 뭐 만들었어? 이래도 되는데 what을 앞으로 옮기세요. 의문사 앞에 가니까. 그다음에 뭐 해야 돼요? 여기부터가 문제죠. 메이드가 과거니까 그러니까 두 더즈 디드 중에 뭘 넣어요? 과거인 디드를 넣어야 돼요. 그래서 디드로 바꾸고요. 그다음에 한 단계가 더 있는 것 때문에 무지하게 골치 아프시죠. 왜냐면 디드라는 조동사가 왔기 때문에 메이드는 어떻게 해요? 메이드 또 쓰면 안 돼요. 원형 쓰셔야 돼요. 뭘로 바꿔요? 메이크로 바꿔요. 그래서 요거를 잘 조합하면 What did she make? 이렇게 되죠. What did she make? 그래서 what did she make가 돼요. 따라해 보세요. What did she make? What did she make? 그냥 뭘 만들었어? Who rang the bell? 누가 종을 초인종을 울렸어? 네, 이렇게 한번 써보세요. 그래서 오늘 할 내용은 여기까지 했고요. 아까 처음에도 말씀드렸는데 요두 책, The Kidnapped King과 Mrs. Comer. It's not normal. 네. 이두 책을 가지고 6월에도 계속합니다. 제가 원래 그 유료로 바꾸려고 했는데 아직 무리인 것 같아요. 아직 저를 아시는 분이 그렇게 많지 않고 앞으로 많아지면 하시겠죠. 그래서 유료로 바꾼 건 무기한 연기예요, 연기. 네, 무기한 연기하고요. 제가 이번에 잘못 생각했어요. 무료로 다시 바꾼다. 무료로 바꾸니까 다들 시청해 주시고 그리고 이 책을 보내드린 이벤트는 계속해요. 네, 책은 두 권을 보내드릴 거예요. 그래서 신청해 주시고 책을 받아가세요. 네, 그리고 수업에도 들어와 주시고 전 계속 지금 그 일요일날 오후에 계속할 생각이에요. 네, 이 시간 되게 좋고요. 저한테 되게 편하네요. 토요일날 준비하려면 좀 힘들더라고요. 예, 그렇게 준비할 생각이고요. 어떤 의견이나 이런 거 있으시면 그 게시판 같은 데 글을 올려주셔도 좋고, 라이브 클래스 게시판이요. 아, 그리고 오늘 자료는 게시판에 거기다 올려드릴게요. 네. 수업 끝나고 바로 올려드릴게요. 그리고 요 녹화본은 유튜브에도 올리고, 라이브 클래스에도 올려드리도록 하겠습니다. 다음 시간에는 요 책. The Kidnapped King. 네, 요 책을 가지고 표현 알아보고 네.
컴프레션 같이 따져보고 문법도 배우는 시간을 갖도록 하겠습니다. 네. 다음 시간에 또 뵙도록 할게요. 아, 참, 좋아요와 구독 부탁드립니다. 네. 안녕히 계세요.